오케이. 생겼네. 아, 양팀 선수 가운데서 어떻게 됐습니까? 야, 지금 4개 넘어갔어요. 지금 너무 좋습니다. 아, 모든 선수들 따라오면서 지금 양팀 선수 진짜 목표를 하고 있어요. 이대로만 가면 이제 가장 먼저 골이 날 것 같은데요? 이게 코스가 앞으로 쭉 가면 내여동 구급항 어필이고 오른쪽으로 가면 그냥 우리 가던 길 가는 거야.